혹시 우리 집 냉장고가 식중독의 주범일 수 있다는 사실 아셨나요? 냉장고에 표시된 온도는 실제와 다를 수 있습니다. 해결책은 간단합니다. 단돈 3,000원짜리 냉장고용 온도계 하나면 됩니다. 생명 온도인 4도 이하를 가리키는지 지금 바로 확인해 보세요. 하지만 온도를 맞추는 건 기본 중에 기본입니다. 더 무서운 것은 생고기를 만졌던 손이나 그릇에 조리된 음식이 닿는 교차오염입니다. 이 교차오염을 막는 진짜 보관 비법이 궁금하시다면 제 채널의 전체 영상을 바로 확인해 주세요.